హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. మీకు ఇప్పుడు ఈ పిక్ చూడంగానే మీకు అనిపించేసి ఉంటుంది నేను షింక్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నానని. కిచెన్లో ఉండేటటువంటి షింక్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. దిస్ ఈజ్ మై స్మాల్ ఆర్గనైజ్ చేసిన షింక్ అండి. సో నేను ఎలా ఆర్గనైజ్ చేశాను మీకు ఈ పాటికి ఆ పిక్లో అర్థమైపోయి ఉంటుంది. జస్ట్ ఏమీ ఉండదండి. అక్కడ పైన వాటర్ ప్యూరిఫైయర్, హ్యాండ్ వాష్, స్మాల్ డస్ట్బిన్ అండ్ డిష్ వాషర్ బాక్స్, సోప్ బాక్స్ అండ్ స్క్రబ్బర్ డ్రైన్ చేయడానికి నేను ఒక చిన్న ఉప్పు పెట్టాను అండ్ క్లీనర్. ఇవేనండి స్మాల్ ఆర్గనైజేషన్. ఇప్పుడు వాటి గురించి ఎక్స్ప్లెయిన్ చేస్తాను. నాకు వాటర్ ప్యూరిఫైయర్కి వచ్చిన ప్యూరిఫైయర్ దగ్గర కొంచెం స్పేస్ ఉందండి. నేను కాక్రోచ్ చాక్ పీస్ అక్కడ ఆర్గనైజ్ చేసి పెట్టుకున్నాను. ఎప్పుడైనా అవసరమైతే టక్మని తీసుకొని నాకు ఏదైనా ఫంక్షన్స్కి వెళ్ళి పార్టీస్కి వెళ్ళి వచ్చి గబాలని ఇది కనుక పికౌట్ చేయకుండా బయట పడేయకుండా కనుక ఉంచి దాన్ని జస్ట్ అలా గీచేసి నైట్ అవుట్ వెళ్ళిపోయి పడుకుంటాను. మేబీ కాక్రోచెస్ వస్తాయేమో, ఏమైనా ఫామ్ అవుతాయేమోనని భయంతో జస్ట్ అది మాత్రం ఎప్పుడూ నేను ఆర్గనైజ్ చేసి ఉంచుకుంటాను. ఎప్పుడూ ఉంచుతానండి, ఉన్నా లేకపోయినా కూడా జస్ట్ అలా ఉంచుతాను. ఈ హ్యాండ్ వాషర్ లిక్విడ్ అండి ఇది. అండ్ ఇటు వచ్చేసి షింక్ క్లీనర్ స్టిక్ అండి. చూసారు కదా, మీకు తెలియంది ఏముందండి, అందరికీ తెలిసిందే కదా. ఇది జస్ట్ అలా కార్నర్లో పెట్టేస్తాను. అండ్ ఇదొకటి బెస్ట్ థింగ్ అండి. నేను ఆర్గనైజ్ చేసిందంటే నాకు ఎందుకో ఇది చాలా బాగా నచ్చింది. ఇలాంటిది ఒక సోప్ బాక్స్ లాగా కొనుక్కోండి. ఒక ఉక్కు ఇలాంటి ఉక్స్ బయట చాలా అమ్ముతూ ఉంటారు. పెద్ద కాస్టింగ్ కాదండి, 45 రూపీస్ అలా డీమార్ట్స్లో అలా ఉంటాయి. అవి 6 దాకా వస్తాయండి. మీరు అలా కనుక తీసుకోగలిగితే ఇట్లా సింక్ దగ్గర ఒకటి పెట్టేసి మీరు దీన్ని పెట్టుకోవచ్చండి. నేను యాక్చువల్లీ ఇలా ఐడియాతో ఒకటి పెట్టాను. నాకు తెలిసినంతవరకు ఇంకా బెస్ట్ ఐడియా అంటే ఇంకో బుక్ తీసుకొని ఇంకోటి కూడా పెట్టుకోండి. దీని మీద ఇంకొంచెం సైజు పెద్దది కానీ లేదా దీనికి సరిపడా హుక్స్ కానీ తీసుకుంటే ఇటొక్క కార్నర్ అటొక్క కార్నర్లో ఇన్సర్ట్ అయ్యేలాగా హుక్ ఒకటి తీసుకోండి. అప్పుడు రెండు ఇన్సర్ట్ అయ్యి చాలా నీట్గా నిలబడుతుంది. ఇది కూడా నిలబడుతుంది, బట్ అప్పుడప్పుడు చేయి తగిలితే అటు ఇటు కదులుతుంది. పడిపోవట్లేదు కానీ కదులుతుంది. సో అది మాత్రం మీరు అలా పెట్టుకోదలుచుకుంటే, ఐడియా నచ్చగనుకుంటే అలా తీసుకోండి. అది చాలా బాగుంది ఫ్రెండ్స్. నిజంగానే ఇట్లా మనం ఏమైనా డిషెస్ క్లీన్ చేయగలని ఇలా స్క్వీజ్ చేసేసి చక్కగాను మనం ఇలా పెట్టేసేయచ్చు. చూడండి, ఏమైనా వాటర్ ఉన్నా కూడా డ్రైన్ అయిపోయి కిందకి సింక్లోనే పడిపోతాయి. అండ్ వన్ మోర్ డిష్ వాషర్ సోప్ అండి ఇది. డిషెస్ క్లీన్ చేసే సోప్ నేను 2 బౌల్స్ యూజ్ చేస్తాను. ఒకటి సోప్ బాక్స్ అండ్ 1 బౌల్. ఇది మనం చిన్న క్లీన్ చేసుకుంటే ప్రాబ్లం లేదండి. వాటర్ ఏమీ ఎక్కువ నిల్వ ఉండదు కాబట్టి పర్వాలేదు. అదే ఎక్కువ అంట్లన్నీ తోమేటప్పుడు మాత్రం ఖచ్చితంగా సోపు చిన్న బౌల్లో పెట్టుకుంటే దాని వాటర్ ఉన్న మన లిక్విడ్ని కూడా వేస్ట్ కాకుండా మనం ఆ లిక్విడ్ని యూజ్ చేసుకొని మనం అంట్లన్నీ కూడా క్లీన్ చేసేసుకోవచ్చు చక్కగాను. సో అందుకని నేను ఇదొకటి డ్రై అవ్వడానికి ఉంటుంది, ప్లస్ మనకి ఏదైనా అంట్లు తోముకునేటప్పుడు ఇంకొక బౌల్ కావాలి కాబట్టి ఇది పర్మనెంట్గా ఇలా నేను ఈ బౌల్ మెయింటైన్ చేస్తానండి. అండ్ ఈ సింక్ దగ్గర నాకు టవల్స్ పెట్టుకోవడానికి నాకు ఏమీ ఇవ్వలేదండి ప్రొవిజన్. సో అందుకని ఈ కబోర్డ్ డోర్కి నేను ఒక నాప్కిన్ మెయింటైన్ చేస్తాను. ఇలా ఉంటుందండి. ఇటు పక్కన పెట్టుకుంటే కదిలిపోతుంది. ఇలా పెట్టేసామంటే చూసారా ఇలా ఉంటుంది. టైట్గా లాగినా కూడా రాదు. మనం అయిపోగానే ఇది ఇలా క్లీన్ చేసుకొని హ్యాండ్ క్లీన్ చేసేసుకోవచ్చు. నా సింక్ ఎలా ఉంది ఫ్రెండ్స్, కానీ చాలా స్మాల్ అండ్ పెద్దగా మనీ ఖర్చుతో కూడుకున్నది ఏం కాదండి. జనరల్గా అందరి దగ్గర ఒక మిడిల్ క్లాస్ వాళ్ళది మెయింటైన్ చేసే మాదిరిగానే నేను మెయింటైన్ చేసుకుంటానండి. ఎక్కువ మెయింటైన్ చేయాలన్నా కూడా నేను ఆర్గనైజ్ చేయడానికి ఎక్కువ షాపింగ్ కూడా తక్కువ ఉంటుందండి. నేను జాబ్ చేస్తాను. పిల్లల్ని మార్నింగ్ నేనే తీసుకెళ్ళి ఈవినింగ్ ట్యూషన్స్ కానీ మ్యూజిక్ క్లాసెస్ కానీ నేనే తీసుకుని రావాలి. సో నాకు టైం అంతా చాలా అయిపోతుంది. ప్లస్ ఈవినింగ్ ట్యూషన్స్ కూడా చెప్తూ ఉంటాను కదండి. సో నాకు ఇది చేయడం కూడా నేను ఎంతో ఇంట్రెస్ట్తో కూడుకొని నా స్పేస్ని తీసుకొని నేను దీన్ని చేయాల్సి వస్తుంది. నా ఇంట్రెస్ట్ కొద్దీ చేస్తున్నాను. అండ్ వన్ మోర్ టిప్ ఫ్రెండ్స్, సింకుల దగ్గర కనుక ట్యాప్స్ కనుక ఎప్పుడైనా జాలీలు కనుక లోపల నెట్స్ ఉండేటువంటి జాలీలు ఏమైనా ఊడిపోతే కనుక ఇంకా వాటర్ అంతా పైకి తన్నేస్తూ ఉంటుంది మొహం మీద మనం అంట్లు కడుగుతున్నా కూడా. సో ఇలా మనకి పిల్లలు యూజ్ చేసి యూజ్లెస్గా ఉన్నటువంటి సాక్స్ని కనుక మనం దీనికి తొడిగేసి మనము ఇలా రబ్బర్ బ్యాండ్ పెట్టేసి ఇలా రౌండ్ చేసి పెట్టేస్తే చక్కగా వాటర్ కూడా మనకి మొహం మీద చిందకుండా కూడా కావాల్సినంత కూడా నీట్గా కిందే పడుతూ ఉంటే మొహం
మొహం మీద పడకుండా నాకు చాలా బాగా నచ్చిందండి. ఫస్ట్ నేను కాటన్ క్లాత్ యూస్ చేశాను, బట్ అది వాటర్ వాడి చీకిపోయి దాని నిండా పాచిలాగా పట్టి అలా ఏంటో గలీజ్గా అనిపించింది. తర్వాత ఐడియా వచ్చింది నాకు, సింథటిక్ క్లాత్ సాక్స్ అయితే అసలు చాలా బాగుందండి. ఎప్పుడైనా గలీజ్ అనిపించినా కూడా నేను రిన్ సోప్ పెట్టగాని జనరల్గా సోప్ వాష్ హ్యాండ్స్ క్లీన్ చేసుకుని దాంతో నేను ఇట్లా అనేస్తే చాలా నీట్గా వైట్గా కూడా వచ్చేస్తుంది. ఎలా ఉంది ఫ్రెండ్స్, బాగుందా ఫ్రెండ్స్? చాలా చిన్నది ఫ్రెండ్స్, నాది చాలా స్మాల్ ఆర్గనైజేషన్, మనీలెస్ ఆర్గనైజేషన్. అండ్ ఇక్కడ ఇది కూడా ఏంటంటే ఇది డస్ట్బిన్ అని చెప్పలేము ఫ్రెండ్స్. జస్ట్ మనం ఇది ఏదైనా బయట నుంచి మనం ఎప్పుడైనా ఆర్డర్ చేసుకున్నా కానివ్వండి, బిర్యానీలు కానివ్వండి, ఏదైనా కర్డ్ బాక్సెస్ తెచ్చుకున్నా కానీ ఆ బాక్స్ అండి ఇది యూజ్లెస్ బాక్స్ పడేయకుండా ఉంచుకుంటే కనుక దానికి ఒక కవర్ మనము తొడిగేసి చక్కగా ఇలా పెట్టేస్తే మనం ఎప్పుడంటే అప్పుడు తోముకోవడానికి కూడా మనం చిన్న చిన్నవి ఇప్పుడు కరివేపాకు రెబ్బలు కానివ్వండి, ఇట్లాంటి మిరపకాయలు కానివ్వండి, ఏమన్నా కంచాల్లో వస్తే చక్కగా తీసేసి ఇందులో వేసేయచ్చు, కడిగేసి మనం పక్కన పెట్టేసుకోవచ్చు. చాలా హ్యాపీ అనిపిస్తుంది నాకు ఎందుకు ఇలా పెట్టుకోవడం మూలన. ఈ నైట్ లోపు మనకి ఏదైనా ఎక్కువగా కనుక నిండిపోయి ఉంటే కనుక చక్కగా తీసుకెళ్ళి మనం అవుట్ సైడ్ వెళ్ళి డస్ట్బిన్లో వేసేసి మళ్ళీ కవర్ బాక్స్ తెచ్చేసి మనం ఇలా పెట్టేసుకోవచ్చు. ఎక్కువైపోతే కనుక కవర్ తీసేళ్ళి మనం పడేసేయచ్చు ఫ్రెండ్స్. మళ్ళీ క్లీన్ చేసేసి ఆ బాక్స్ నేను ఇక్కడే పెట్టుకుంటాను. నైట్ అంతా కూడా కానీ ఏదైనా చిన్నవి కానీ ఏమైనా అట్లున్నా కూడా అందులో మనం వేసేసుకోవచ్చు. ఎలా ఉంది ఫ్రెండ్స్ నా షింక్ ఆర్గనైజేషన్? మీకు కనుక నచ్చితే కనుక నాకు సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, మర్చిపోవద్దు. ఏమైనా ఐడియాస్ ఉన్నా కూడా నాకు చెప్పండి, దీంట్లో ఇలా చేసుకోండి మేడం, మీరు ఇలా చేస్తే ఇంకా బాగుంటుంది, మీరు జాబ్ చేస్తారు కదా ఇలా చేస్తే ఇంకా ఈజీగా ఉంటుందని చెప్పండి. నాకు వచ్చినంతలో చెప్పాను. ఏమైనా మిస్టేక్స్ ఉంటే మాత్రం ఏమీ అనుకోవద్దు. నా ఆర్గనైజేషన్ నచ్చితే కనుక సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.